ะไพเชียงใหม่สืบสาน เวลาผันผาน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญถาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้าง ทุ่มเทแรงกายแรงใจ๋ ทุกชาติพันธุ์รวมใจ๋ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมต้านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันเสาร์ตี้ 1 เดือนมิถุนายน พุทธศักราช 2567 ซึ่งตรงกับเดือน 6 ใต้ เดือน 8 เหนือ แรม 10 ค่ำ ปี๋มะโรง ญาติโยม ก็วันนี้ก็อากาศก็ครึ้มฟ้าครึ้มฝนอยู่ ก็ฝนก็ตกรอบๆ อำเภอฝางตะวา บึดตกตังใต้ บึดตกตังเหนือ เป๋นหยัง มันตกมาก็ทำหื้อพืชพัณฑ์อาหาร ข้าวกล้าไร่นา ตี้อยู่ตี้อาศัยวึดขึ้นมา ชุ่มเย็น ชุ่มเย็น วันนี้มีก๋านปฏิบัติธรรมนะ ญาติโยมนะ วันเสาร์วันนี้มีก๋านปฏิบัติธรรมประจ๋ำวันเสาร์ ทุกวันเสาร์เฮาก็ขึ้นวัดขึ้นวา แต่งเนื้อแต่งตั๋วด้วยชุดขาว ไหว้พระสวดมนต์เป๋นก๋านส่วนตั๋ว เป๋นก๋านส่วนตั๋ว เป๋นก๋านสร้างพลังจิตใจ๋ สร้างพลังบุญ หื้อเกิดขึ้นในจิตในใจ๋ของเฮาและต้านตังหลาย ก๋านสร้างพลัง ก๋านสร้างบารมีนั้น ผู้ใดสร้างไว้ก็ทำได้จ๋ำเพาะต๋นจ๋ำเพาะตั๋ว จะทำเผื่อใผนี่ก็ยากอยู่ ญาติโยมนะ เฮาเป๋นของทำเป๋นก๋านส่วนตั๋ว ว่าในบั้นปลายชีวิตของคนเฮาทุกท่านทุกคน เมื่อความเป๋นอยู่ของเฮาปอดีปอดี ปอดำเนินชีวิต ปอก๋านปออยู่ เฮาก็หยุดยั้ง หยุดยั้ง ป่อยหื้อลูกหื้อหลานได้ทำสืบสานต่อไป หมู่เฮาก็หันหน้าเข้าตังวัดตังวา ตังศาสนา เปื้อจะพาหื้อเกิดความร่มเย็นเป๋นสุข ในจิตในใจ๋ ในก๋านดำรงชีวิตตางก๋ายตางใจ๋ของเฮาต่อไป นั้นโอกาสของเฮาและต้านตังหลายมีก็ร่วมกั๋น ร่วมกั๋น ทำแต่คุณงามความดี ทำแต่บุญทำกุศล สร้างผลประโยชน์หื้อเกิดตนเองและคนอื่น นี่เรียกว่าเกิดมาบ่สูญโญบ่เปล่า กำว่าสูญโญนี่คือก๋านเปล่านะ มนุษย์สูญโญก็คือมนุษย์เปล่า ในต๋นตั๋วเฮาตั้งแต่ต๋าสูญโญก็คือต๋าเปล่า หูสูญโญก็หูเปล่า ตี๋นสูญโญก็ตี๋นเปล่า มือสูญโญก็มือเปล่า เปล่านี่คือหมายความว่าบ่ได้ทำประโยชน์ บ่ได้เคลื่อนไหว บ่ได้สร้างประโยชน์ตนและประโยชน์ต้าน นี่เป๋นประก๋านสำคัญ ญาติโยม เฮาเกิดมาต้องสร้างประโยชน์ตนประโยชน์ต้าน ประโยชน์ตนต้องเซาะแสวงหา โดยก๋านนำพาสิ่งตี้ดีๆ เข้าสู่จิตสู่ใจ๋ น้อมนำมาฝึกหัดปฏิบัติ ทำแล้วจะไปหวังว่าเฮาจะร่ำจะรวย จะถูกหวยรวยเบอร์ จะร่ำรวย บ่ใจ้อย่างนั้น เพียงแต่หื้อเฮาได้มีความสุข มีทางเดินตี้ถูกต้องในจิตในใจ๋ นี่ก็คือเป๋นก๋านสร้างประโยชน์ตน เมื่อเฮาตั้งอกตั้งใจ๋ตั้งหลักได้ เฮาก็ทำประโยชน์เพื่อสาธารณชน วัดวาอาราม สถานการศึกษา หรือความเป๋นอยู่ของผู้คนสังคมตี้อยู่ร่วมกั๋น ตี้เปิ้นมาบอกมาวาน มาวานมาไหว้ ไปช่วยนั้นช่วยนี้ เฮาก็ทำไป ทำเต้าได้มีโอกาสตี้จะทำนะ ญาติโยมต้านสาธุชน ตะกี้ได้อู้เถิงหลัก คนเฮาจะต้องมีสามหลักใหญ่ๆ เกิดมาถ้าบ่มีหลักบ่มีแหล่ง เฮาก็เป๋นคนสุญโญคนเปล่านะ ญาติโยม หลักใหญ่ๆ หลักตี้นึ่ง ก็คือหลักแหล่ง หลักแหล่งนี่ วัวควายบ่มีหลักมีแหล่ง แต่ก่อนนี่เปิ้นมีหลักมีต๋อ เป๋นตี้มัดวัวมัดควาย เป๋นหลักเป๋นแหล่ง ตี้ควายวัวตี้เฮาใจ๊ก๋านใจ๊งานแต่ก่อน อยู่กั๋นเป๋นหลักเป๋นแหล่ง ผู้คนเฮาตังหลายก็เหมือนกั๋น แต่ก่อนเฮาอยู่บ้านอื่นเมืองอื่น อาจจะอยู่ปุ้น จอมตอง สันป่าตอง อยู่ต่างอำเภอ ต่างจังหวัด เมืองป๊าว เมืองนั้นเมืองนี้ แล้วก็อพยพได้ยินข่าวว่า หมู่เมืองฝางเป๋นเมืองอู่ข้าวอู่น้ำ เป๋นเมืองอุดมสมบูรณ์ ก็ปัดปั่นกั๋นขึ้นเมืองฝาง เปื้อหาหลักแหล่ง ปัดปั่นกั๋นขึ้นเมืองฝางหาหลักแหล่ง เออ บ้านเฮามันน้ำเขียม น้ำแล้ง อย่างแต่ก่อนตังละปูนนี่นะ ญาติโยม ตังบ้านโฮ่งละปูนตังหลายตี้เนี่ย เปิ้นบ่มีน้ำชลประทาน แห้งแล้ง เจาะบาดาลก็ โอ้ หาเขียมหายาก ก็ปัดปั่นกั๋นขึ้นมาตังเมืองฝาง หาหลักแหล่ง เมื่อมาแล้วก็มาอยู่หลายๆ ตี้ ต๋ามสายปี้สายน้อง มาเผี้ยวมาถากมาถาง มาซื้อตี้อยู่ตี้อาศัย นี่หาหลักแหล่ง เมื่อหลักแหล่งได้แล้ว ก็อยู่ดำเนินชีวิต แล้วก็เอาวัดวาอารามมาสร้าง เป๋นจุดศูนย์รวมของจิตใจ๋ของศรัทธาญาติโยม ทีนี้ตังบ้านเก่าเมืองเดิม เปิ้นดีขึ้นมาหำละ เปิ้นมีน้ำชลประทาน มีก๋านทำก๋านกสิกรรม ก๋านเพาะปลูกก๋านเกษตรดีขึ้น หอมก็ดี อะหยังก็ดี โห ปิ๊กละ ปิ๊กไปหาหลักแหล่งเดิม อันนี้ก็เป๋นธรรมดา ญาติโยม เป๋นธรรมดาหาหลักแหล่ง เมื่อหลักแหล่งดี ตี้อยู่ตี้อาศัยดี ต่อไปหลักตี้สองของมนุษย์คนเฮาก็คือหลักฐาน หลักฐานนี่สำคัญ หลักฐานจะต้องมีหอมีเฮือน มีตี้อยู่ตี้อาศัย มีก๋านมีงานทำ ต้องวิดวิ่งเต้น หัวมนก้นขิด หาสตุ้งสตางค์ หาเงินหาทอง มีหลายห้อมหลายฮู คนเฮาเนี่ยสติปัญญาบ่เหมือนกั๋น บางคนก็เป๋นป้อก๊า เป๋นแม่ก๊า ตั้งกาดย่อย ตั้งกาดย่อยหน้าบ้านหน้าจอง เอาของปุ้นละจากกาดหลวง กาดหลวงใส่รถใส่หาบ ใส่รถพ่วงหยังมาตั้งขาย ตั้งขายได้กำฮงกำไฮ กำละ 100 200 300 ก็ยังดีอยู่ มีงานทำ นี่ ห้อมนึ่งเป๋นป้อก๊าแม่ก๊า ตื่นตั้งแต่เจ๊า แล้วก็ไปเจ๊า ไปกาดไปลี ไปซื้อของกาดเอามาขาย เอามาขายนี่ก็ดำเนินชีวิตไป ถ้าขายข้าว ขายข้าว คนแปะหลาย คนแปะหลายนี่ญาติโยม ยุบเน่อ ยุบเหมือนกั๋นนะ เออ คนนั้นก็เอาไว้ก่อนเน่อ ไว้ก่อนนะ จดจื้อกำนะ มันแปะเข้า แปะเข้า เงินทุนบ่มีนะ ยุบเหมือนกั๋น อันนี้ส่วนนึ่ง เฮาก็ต้องหันใจ๋คนผู้ตี้ทำก๋านค้าขาย นี่ห้อมนึ่ง เป๋นป้อกาดแม่กาด และห้อมต่อไปก็ทำก๋านเกษตร ก๋านเพาะปลูก ปลูกฝัง เป๋นผักไม้ไส้เครือ ของกิ๋น ของตี้เป๋นประโยชน์ เอาไปขายต๋ามท้องตลาด นี่ก็ห้อมใผห้อมมัน บางคนก็ทำก๋านค้าขาย ทำก๋านเป๋นก๋านซื่อ เป๋นนายประกั๋น เป๋นนางประกัด ประกั๋นนั่นประกั๋นนี่ เซาะหาลูกค้ามาประกั๋น ประกั๋นก็ปอมีเงินรายได้เข้ามา อันนี้ก็ห้อมใผห้อมมัน ญาติโยม ถนัดใผถนัดมัน นี่คือก๋านสร้างหลักปักฐาน สร้างหลักปักฐานดีแล้ว ปอได้กิ๋นได้ลืมต๋าอ้าปาก ต่อไปสำคัญตี้สุดก็คือหลักธรรมนี่ มีสามหลักนะญาติโยม หลักธรรม หลักธรรมนี่จะต้องเซาะแสวงหาธรรมะ คนเฮาถ้ามีธรรมะอยู่ตี้ไหน มันมีแต่ความเจริญความรุ่งเรือง ธรรมะคือสิ่งตี้ถูกต้อง กิเลสคือสิ่งตี้ถูกใจ๋ ไปตางใดหื้อมีคุณธรรม มีธรรมะ มีเมตตากรุณามุทิตาอุเบกขาเป๋นพรหมอยู่ในจิตในใจ๋ ทำมาค้าขายก็เผื่อแผ่ มีธรรมะอนุเคราะห์สงเคราะห์แก่คนอื่น ญาติโยมต้านสาธุชนตังหลาย ตะวันซืนได้หันข่าว คนขายก๋วยเตี๋ยว ญาติโยม ขายก๋วยเตี๋ยวแล้วก็ขายไอ้ขาหมู ขายพะโล้ ขาหมูพะโล้ จิ๊นพะโล้ จิ๊นหมู ขายนักญาติโยม 50 บาทนี่สวดถ้วยก้นง่น ปะโต้ 50 บาท ปอกิ๋นปอใจ๊เลี้ยงดู เขาก็ไปลุ่มกั๋นซื้อ มันเปิ้นขายถูก แล้วก็มีงานต่อเนื่อง บางคนว่า เออ 50 บาท หันมันขายนัก เปิ้นยังมะตวยอะ มะตวยหื้อ 100 เลย ญาติโยมนะ หื้อ 100 บ่ต้องทอนเด้อ เปื้อจะได้เผื่อคนอื่น นี่คนเข้าใจ๋ฮู้นะ นี่ เพราะว่ามันทำเผื่อแผ่แก่บุคคลอื่น แก่คนยากคนจนตี้จะบริโภคได้กิ๋น ขายนักขายปอกิ๋นปออยู่ อันนี้ก็คือพะโล้หมูกับไข่ หันเปิ้นลงข่าวนะ ลงข่าว แต่คนตี้มาซื้อ อย่างซื้อ 50 บาทถุงนึ่ง บ่ต้องทอนอะ 50 บาทนะ อย่าเอาเผื่อแผ่ เพราะมันได้นักอยู่แล้ว ญาติโยม ได้นัก อันนี้คือน้ำจิตน้ำใจ๋ของผู้คน ยิ่งหื้อ ยิ่งให้ ยิ่งได้มา เนี่ย จ๋ำไว้นะญาติโยม ยิ่งหื้อ ยิ่งให้ ยิ่งได้มา ถ้าบ่หื้อ บ่ให้ บ่เฉลี่ยเจือจาน เผื่อแผ่แก่บุคคลอื่น กิ๋นจ๋ำเพาะผู้เดียวเนี่ย ญาติโยม มันบ่กว้าง คุ้มบ่กว้าง มันบ่กว้างขวาง อย่างปัจจุบันนี่ โอ้ เห็ดถอบออกใหม่ๆ นี่ ลูบขี้ปุ่มร้อยๆ ปะโต้ กิ๋น 3 ลิตร 2 ลิตรละ โอ้ อร่อย ในมันขาว ก็กิ๋นคนเดียวอะ ญาติโยม บ่ได้เผื่อแผ่แก่บ้านเหนือบ้านใต้ แก่วัดวาอาราม ตุ๊เจ้าพระสงฆ์ก็ใค่อยากเหมือนกั๋นเนี่ย เอาไปหลู่ไปกิ๋นไปตาน เปิ้นก็อนุโมทนา เนี่ย แต่ก่อนโบราณน่ะ ญาติโยม โบราณแต่ก่อน ของอย่างออกหัวดู หัวดูเนี่ย เปิ้นจะเอาไปกิ๋นไปตาน หื้อป้อหื้อแม่ หื้อสังฆะพระสงฆ์ได้หยาดน้ำหมายตาน หื้อแก่ป้อแก่แม่ อย่างผลไม้มะม่วงนี่เนาะ มะม่วงสุก บ้านเฮามีมะม่วงแก้ว มะม่วงสามปี๋ มะม่วงหยัง โอ้ มันสุกเหลืองอร่ามดี แดงดีแล้วก็เอาไปตาน เอาไปตานใส่กั๊วข้าวขันข้าวหื้อตุ๊เจ้า หยาดน้ำหมายตานไปเถิงป้อเถิงแม่ ป้อแม่ก็ได้บุญได้กุศลตี้ลูกเต้าได้กิ๋นได้ตาน ตุ๊เจ้าก็พลอยได้ฉันได้บริโภคสิ่งตี้เฮาไปกิ๋นไปตานนั้น บ่าเดี่ยวมันปิ้นจะลิ้นไปเหีย ขอได้กิ๋นก่อน ขอได้กิ๋นก่อน ขอได้ขายก่อน อันเรื่องตานเอาไว้ทีหลังนะ บุญกุศลเอาไว้ทีหลัง ขอได้กิ๋นก่อนนะ ลูบขี้ปุ่มลุยๆ อร่อย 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 เห็ดถอบก็อร่อย อะหยังก็อร่อยนี่ญาติโยม อันนี้อู้บ่ใจ้ใค่อยากได้กิ๋นนะ ตึงได้กิ๋นอยู่ ญาติได้ฉันอยู่ เปิ้นก็ คนตี้เปิ้นกึ๊ดเถิงวัดเถิงวาก็เอามาลูบมากิ๋นมาตาน เฉลียวเจือจานกั๋นไป นี่อนุเคราะห์สงเคราะห์ เผื่อแผ่แก่บุคคลอื่น บ่ใจ้บริโภคจ๋ำเพาะผู้เดียว นี่ พระพุทธเจ้าสอนหื้อสาวก สอนหื้อพระสงฆ์ว่า เธอไปบิณฑบาตได้มา ได้บิณฑบาตมาด้วยความบริสุทธิ์นะ ให้แบ่งเป๋นส่วนเป๋นส่วนนะ ก็เอามาเลี้ยงพระ เลี้ยงสงฆ์ เลี้ยงเณรตี้อาพาธ บ่สามารถตี้จะออกรับบิณฑบาตได้ ถ้าเหลือจากนั้นเอาไปเลี้ยงป้อเลี้ยงแม่ก็ยังได้ประโยชน์อยู่ ผู้มีอุปการะคุณ พระพุทธเจ้าว่าบ่ผิด ถ้าไปเลี้ยงป้อเลี้ยงแม่ ผู้หื้อกำเนิดเกิดเฮามา เฮาอยู่ในวัดในวา ป้อแม่ก็เฒ่าแก่ค่ำคาชราวัยแก่ วัยสังขารจะไปฮิไปตำตี้ไหนก็ลำบาก อาศัยลูกตี้อยู่ในวัดในวา บิณฑบาตมาเลี้ยงผ่อกอย นี่พระพุทธเจ้ายังสรรเสริญโดยว่าลูกมีความกตัญญูกตเวทิตา ตอบแทนพระคุณของป้อของแม่ เพราะฉะนั้นญาติโยมท่านสาธุชนตังหลาย ไปวัดไปวา เฮาก็มีหยังติดไม้ติดมือไปตวยเน่อ เป๋นปกติวิสัย อย่างบ่ได้ไปก็น้ำสักห้าขวดสักแพ็ค เพราะว่าปัจจุบันนี้น้ำเป๋นปัจจัยสำคัญ น้ำพ่อง ของกิ๋นของใจ๊บริโภค เอาไปใส่กั๋นใส่หยังหื้อหอม บ่ใจ้ว่าลูบขี้ปุ่มลุยๆ อะโหลเลียปากแลบๆ บ่ใจ้ เฮาก็ไปร่วมกั๋น อย่างวันพรุ่งนี้ญาติโยม วันพรุ่งนี้ชมรมธรรมรักษา ผู้ปฏิบัติธรรม ชมรมธรรมรักษาของอำเภอฝาง แม่อาย ไชยปราการ เปิ้นจะมาใจ๊บริการวิหารองค์พาราพระเจ้าระแข่ง ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา วันนี้เฮามาวันเสาร์ เฮาก็เตรียมสถานตี้ เตรียมสำรับกับข้าวอาหารก๋านกิ๋น พอตี้จะเลี้ยงดูปู่เสื่อต๋ามฐานานุรูป ต๋ามตี้เฮาพอตี้จะทำได้ อันตี้จริงเปิ้นก็ห่อข้าวติด ห่อข้าวติด ชมรมเนี่ย เปิ้นไปตี้ไหนบ่หื้อลำบากเดือดร้อนตี้หั้นตี้นี่ ห่อข้าวห่อไผห่อมันเน่อ แล้วเอามาเตร่วมกั๋น เนี่ย เตร่วมกั๋น คือเปิ้นไปตี้ไหนเปิ้นจะได้ทำประโยชน์ ไหว้พระสวดมนต์ ถวายเตียนพรรษา แล้วก็โจทนาอู้จ๋าทักทาปราศรัยกั๋น ผลัดเปลี่ยนเวียนกั๋นไปตี้นั่นตี้นี่ วันพรุ่งนี้วันตี้ 2 เปิ้นก็จะมาตี้วัดพระพุทธบาทอุดมนะ น้ำบ่อสาวา สถานที่ปฏิบัติธรรมแหล่งตี้ 21 นะ ญาติโยมก็มาเตรียมต้อนรับ เตรียมต้อนรับ อู้จ๋าทักทาปราศรัย มีน้ำ บริจาคน้ำ บริจาคหยัง น้ำนี่หลวงพ่อแจ้ไว้ตึงวันเน่อ เอาใส่ถัง ถังน้ำแข็งเย็นเนี่ย วันละ 50 ขวดกา 100 ขวดกา แจ้ไว้ตึงวันนะ เอาน้ำแข็งมาโปะใส่ น้ำแข็งก็วันละ 30 บาท 30 บาท น้ำนี่เขาบอกว่า พระเณรอยู่ในวัดในวา ก็มาเปิดกิ๋น เปิดกิ๋น แต่กิ๋นนี่ต้องจ้างกิ๋น ญาติโยม จะไปเอาไปกิ๋นบริโภคนักคนเดียว กิ๋นนี่ต้องหื้อมันหมดมันเสี้ยงแต่ละขวด บางคนกิ๋นขว้าง กิ๋นเกิ่งขว้างเกิ่งนี่ โอ้ บ่สรรเสริญนะ บ่ฮู้จักคุณประโยชน์ตี้น้ำเปิ้นบริจาคมา ตี้เปิ้นซื้อมาเนี่ย กิ๋นต้องกิ๋นหมดๆ นะ ดื่มหมดๆ นะ ญาติโยมนี่ เพราะฉะนั้นเวลาเฮาไปฉันอาหาร หรือตี้ร้านอาหารตี้ไหนเนี่ย ตี้เฮาสั่งน้ำมากิ๋นเนี่ย บางคนกิ๋นได้เกิ่ง บ่เอาไปตวยเนี่ย หลวงพ่อว่าเก็บไปตวย เก็บใส่รถไปตวย เพราะว่าซื้อแล้วจ่ายแล้ว มันจะได้เป๋นประโยชน์ คนขับรถก็เก็บใส่รถไปตวย อย่างนี้เป๋นต้น หรือไปฉันอาหารตี้ไหน ถ้ามันเหลือ มันเหลือก็บอกหื้อคนเสิร์ฟอาหาร เจ้าของร้านอาหารขอแพ็คกำ แพ็คใส่ถุงกำ จะเอาไปเผื่อแผ่แก่บุคคลด้านบุค นี่เป๋นปกติวิสัยนะญาติโยม เสียดายของ จะไปกิ๋นขว้างโบ๊ะขว้างบะ กิ๋นแล้วหื้อมันเป๋นประโยชน์ ประโยชน์แหมคนหลายคนตี้บ่ได้กิ๋น บ่ได้บริโภค นี่คือก๋านดูแลในก๋านปัจจัยบริโภคอาหารก๋านกิ๋น อย่าไปบริโภคจ๋ำเพาะผู้เดียวนะ หื้อเอื้อเฟื้อเผื่อแผ่แก่บุคคลอื่น หื้อมีเมตตาธรรมแก่เพื่อนมนุษย์คนเฮาตี้เกิดร่วมโลกเดียวกั๋นนะ แบ่งปันกั๋นไป ได้กิ๋นน้อยๆ ก็ดีใจ๋ละ แต่ก่อนนี่ญาติโยม ครูบาอาจ๋ารย์แต่ก่อนนี่เปิ้นฉันข้าวนะ ฉันข้าวเนี่ย เปิ้นจะมีขันโตก ขันโตกฉันข้าว เปิ้นจะไปนั่งฉันก่อน นั่งฉันเนี่ย ของสำรับกับข้าวเต็มขันโตกเนี่ย เปิ้นก็จะฉันนั้นน้อยนี่น้อย บ่ใจ้ว่า เอา อันนี้ฮกควาย อันนี้แก๋งอ่อม เอาจ๋นก้นถ้วยขาวกะงะ บ่ใจ้ เผื่อ อันใดลำนี่กิ๋นน้อยเดียวอะ เอาเผื่อหื้อแก่พระน้อยขะโยม ก็เดี๋ยวพระน้อยขะโยมมาลึ้ง ขะโยมมาลึ้ง ลึ้งเขานี่ โอ้ มันกิ๋นมันอร่อยลำม่วน ลุบลุบลับลับ เจ้าอาวาสเปิ้นก็ฉันก่อน และหน่วยไม้อำปา แต่ก่อนนี่ถ้าเฮาเอาแอปเปิ้ลไปถวาย เปิ้นจะเอามีดน้อยมา ผ่าเป๋นกีบ เป๋นกีบ เป๋นกีบ หื้อได้จิม ได้กิ๋นตวยกั๋น ได้จิม ได้กิ๋นตวยกั๋น เอื้อเฟื้อเผื่อแผ่ตวยกั๋น ญาติโยมนะ อันนี้คือน้ำจิตใจ๋เผื่อแผ่ อย่างในปัจจุบันนี้เนาะ ปัจจุบันนี้ ไอ้ทุเรียนเนี่ยมันอร่อยลูก ญาติโยม ทุเรียนนี่จวกจากทุเรียนระยอง ทุเรียนปุ้น ตี้ไก๋ๆ ซื้อมา ซื้อมาก็เอามาหื้อกั๋นจิม วันนั้นทำบุญตี้บ้านแม่วิตาชัยวงศ์ ท่านพระครูปริยัติชัยการ เอาทุเรียนจากเมืองกาญปุ้นมานะ ทุเรียนภูเขาไฟเมืองกาญ มาเป๋น 10 ลูก เอามาหยัง เอามาต้อนตุ๊เจ้าเมืองฝาง นะ ฉันเพลแล้วก็เปิ้นก็สั่งละ อ่ะ ทุเรียนไปแกะเน่อ โอ้ จิมเน่อ โอ้ เป๋นพวง เป๋นพวง แต่ละพวงนะอ้วนตุ๊ดนะ อ้วนตุ๊ด บ่เกยได้กิ๋น กราบนุ่มใน กรอบนุ่มใน ญาติโยม อันนี้สำคัญนะ กรอบนุ่มใน อันนี้ของตี้เฮาบ่ได้บริโภค บ่ได้กิ๋น มันอยู่ไก๋ เปิ้นก็เอามาเผื่อแผ่แก่หมู่เฮาตี้บ่เกยสัมผัส บ่เกยได้กิ๋น บ่เกยได้ยุบใส่ปาก นี่เป๋นสิ่งตี้เฮาจะต้องอยู่ร่วมกั๋น เอื้อเฟื้อเผื่อแผ่ บ่ใจ้ว่าข้าพเจ้าชอบมักแต่เพียงผู้เดียว ซื้อทุเรียนมาปุ๊บขึ้นบ้าน ปิดประตู๋ใส่ก่อนกะแล็ก ใผจะไปแอ่ว โอ้ บ่ต้อนฮับใผ บริโภคจ๋นอิ่มหนำสำราญ ลูบขี้ปุ๋มลุย ลุย ลุย อันนี้มันอิ่มคนเดียว ญาติโยม มันบ่ได้อิ่มทั่วกั๋น นี่ฝากไว้หื้อเป๋นข้อคิด บริโภคอยู่ร่วมกั๋น สร้างฐานะ สร้างธรรมะ คุณธรรม อย่างวันนี้ก็เอาหลักสามประก๋าน มาอู้มาจ๋าแก่ศรัทธาญาติโยม หลักตี้นึ่งคือหลักแหล่ง หลักแหล่ง เซาะหาหลักหาแหล่ง หลักตี้สองก็คือหลักปักฐาน ดำเนินชีวิต เซาะว่าหากิ๋น มาเผี้ยวถางเอา แต่ก่อนนี่เปิ้นเผี้ยวถางเอา ไปจับไปจองตี้ ตี้เป๋นของป่า เป๋นหยังตี้บ่มีเจ้าของ เปื้อจะสร้างหลักปักฐาน เมื่อหลักปักฐานดีจะไปลืมหลักตี้สาม หลักตี้สามคือหลักธรรมะ หลักคุณธรรม สามหลักเนี่ยจะต้องมีประจ๋ำจิตประจ๋ำใจ๋ เกาะหมู่เฮาและต้านตังหลายตวย อย่างนี้เป๋นต้น เอาละ วันนี้รายก๋านธรรมะประทีปส่องตะ ได้มาปะมาปบ อยู่ในห้องแอร์ ญาติโยม วิทยุนี่เป๋นห้องแอร์เย็นเฉียบ แต่ว่าเปิ้นมาล้างแอร์ ช่างมาล้างแอร์เย็นเฉียบ เปิดตลอดทั้งวันเนี่ย เปิดแอร์เนี่ยมีสองเครื่อง เครื่องตังนอกนี่เป๋นเครื่องอู้จ๋า เครื่องตังในเป๋นเครื่องเป่า เป่าเครื่อง เป่าเครื่องส่งนะ หื้อมันเย็น บ่หื้อมันช็อต ญาติโยมเปิดแอร์ตลอดทั้งวันนี่ต้องใจ๊สตางค์เน่อ ใจ๊สตางค์ ใจ๊ปัจจัย เพราะฉะนั้นก็จ้วยกั๋นทำบุญสุนตานเป๋นค่าไฟฟ้า ตี้เปิ้นเข้าใจ๋ เปิ้นฟัง เปิ้นตึงมาปะหลวงพ่อตี้ไหนก็ ตุ๊ลุง ทำบุญค่าไฟฟ้าสถานีเน่อ 50 กา 100 บาทกา ก็ทำบุญ เพราะว่ามีเลขบัญชี เลขบัญชีของกองทุนวิทยุชุมชน คณะสงฆ์อำเภอฝางเนี่ย เลขบัญชีตี้กรุงไทยสาขาฝางนี่ 532-